안녕하세요, 투핑자입니다. 오늘은 드디어 이뱅을 열 거예요. 이뱅을 찾아오신 분들, 저 원래 구독자인데, 이뱅 연다! 한번 참여해볼까 오신 분들, 먼저 반갑고요. 저는 원래 제가 미니어처 교환에 올랐었는데, 그걸 제가 생각해도 그거 갖고 교환할 사람은 없더라고요. 그래서 그거랑 이제 포장용품을 합쳐서 이뱅을 열도록 했어요. 근데 좀 이뱅은 특별해요. 좀, 이뱅하다 보면 좋아요, 막, 이뱅 쪽? 좋아요 쪽? 막 그런 거 막 있잖아요. 그래서 이제 어떻게 할까 생각을 했는데, 방식은 이래요. 그, A라는 분 있죠? A라는 분이 있어요. 근데 내가 이분 구독자예요. 근데 A라는 분이 이뱅 참가해서 나한테 막 홍보를 하는 거예요. 이 이뱅 재밌다. 한번 참가해봐라. 그럼 나도 참가를 해요. 그 이뱅에. 근데 댓글에 A님의 추천으로 참가하게 되었음. 이렇게 쓰면 되거든요. 그렇게 해서, 제일 많이 추천을 데리고 오신 분. 그분한테 첫 번째 상품을 드릴 거고요. 그리고 그 추천을 해주신 분들 중에서, A를 추천해주신 분들 중에서 한 분을 드릴 건데, 좀 어려운 말인가? 제가 설명 못해서 마지막에 다시 설명하고 영상에도 설명까지 넣을게요. 첫 번째 덩어리고요. 속샷, 에어샷, 오메 밀려스. 자, 저 따로 포장은 안 했고요. 포장을 하려니까 제가 얘네들이 좀 부피가 큼직큼직한 나해서 좀 포장하기 애매해서 아직 안 했어요. 인스고요. 기본적으로 다들 아시는 대로 넣어놨고요. 제가 지금 큰맘 먹고 이뱅이라고 노는 애가 있는데 얘 동송이에요. 얘네들은 블로그 같아서 안 파는 애고요. 어디지? 아무튼 얘가 48장에 6,500원인데 제가 안 예쁜 걸 고른 게 아니라 그냥 앞에 있는 거 순서대로 넣었거든요. 충분히 이쁜 도안들이고요. 펭귄 브랜드 이거 5장, 하나, 둘, 셋, 넷, 9장. 이거 각각 2장씩 해서 17장, 18장, 19장, 20장, 20장, 22장, 23장 들어있네요. 동선. 자, 파면 제가 인스가 완전 들락달락해서 이번 교환할 때도 싹 쏟아갖고 생각이 없어요, 제가. 지퍼백 3장씩 넣고요. 화장품 샘플이랑 투명 매니큐어랑 그 쌍 넣었어요. 저는 미샤 거 쓰다가 제가 아무래도 좀 나이가 많은 학생이기 때문에 숫자가 걸리면 저는 학생 기부에 적혀서 안 좋은 일을 당해서 그만두게 됐고요. 얘는 핀통이에요. 여기 살짝 하자가 있는데 긁힌 것 같은데 긁혔으면 이렇게 했을 때 만졌을 때 느낌이 나는데 느낌이 안 나고 안쪽도 느낌이 안 나고 그냥 이렇게 자국만 있어요. 그리고 산사 좀 더 새 거고요. 눈의 조형품 이렇게 이거 렌즈 통인데요. 여기다가 무풀그램 만들면 잘 만들어지더라고요. 그리고 몰드 새거, 빈통, 오이마루, 미역국 만들기 DIY. 여기도 지퍼백이 들어있습니다. 훨씬 많이 들어있고요. 도로코칼. 저도 이제 미니어처를 접을 때가 됐다고 생각해요. 다른 분이 주신 DIY는 만드는데 그 외에는 저도 잘 안 봤거든요. 이번에 뽀야님이 DIY 주신다 해서 받았어요. 이거 보고 막 씁니다. 이렇게 있고요. 하티소랑 석굴도구 세트. 이거 모양집게 틀인데요. 포핀 쿠키에 들어있던 애예요. 만들어보신
분들은 아실 거고요. 쇼핑 문구를 2개랑 수제구를 하나, 우드락 본드, 형화제, 주제 이렇게 해서 레진까지 넣습니다. 그러니까 한마디로 말씀드리자면 추천인 제대로 생각하시면 돼요. 왜 우리 캐시 슬라이드나 허니스크린이나 막 그런 돈 준 어플도 있잖아요. 걔네들도 추천 시스템이잖아요. 그래서 가입할 때 추천인 누구누구 쓰잖아요. 그것처럼 저도 추천인을 쓰는 거라고 생각하시면 됩니다. 그러니까 내가 여기 들어왔고 나한테 여기 추천해준 사람 누군지 써주시면 된다고 생각하시면 될 것 같아요. 이렇게 택배 봉투 각종 5장씩 랩핑 충분히 들어가는 크기 5장, 제일 작은 크기 5장 넣습니다. 랩믹이고요. 도안은 하나, 둘, 셋, 넷, 5, 6, 7, 8, 9, 10, 11, 12, 13장 정도 들어있고요. 도안은 제가 항상 보여드리는 거라 딱 공개는 안 할 건데, 다 마넷, 핑크월, 뭐 블로그님? 이래야 되나? 이런 거 한 장 같은 게 전부고요. 그리고 이거 끈인데 저는 이런 일 잘 쓸 줄 몰라요. 사놓고 안 쓰거든요. 그래서 떴고요. 여기까지가 이제 그 추천을 제일 많이 받은 사람? 내가 이 사람 추천을 많이 받아서 왔어요 할 때 쓰는 그 많이 쓰는 추천을 제일 많이 받은 사람? 그분 거고요. 그럼 다 넣도록 할게요. 이렇게. 여기가 빵빵해졌죠? 다음 분은 뜬 건데, 이분은 정말, 그러니까 그 추천을 제일 많이 받은 말고요. 추천을 제일 많이 받으신 분 있잖아요. 그 분을 추천한 사람. 그래서 제 이분은 자단 봉투로 하기 때문에 제가 랩핑지를 이렇게 돌려서 넣었어요. 아까 그 첫 번째랑 구성 같고요. 택봉 아까 그 똑같은 크기 2개 각각 3장씩 넣습니다. 랩믹 훨씬 장수가 적고요. 아까 걔는 5장 넣는데 얘는 여기 3장 들어가 있고 고컬이 1장 들어가 있습니다. 제가 그냥 심심할 때 하시라고 미약토핀 DIY 제 툴일 거예요. 제가 토핑 DIY는 저만 만드는 거 알고 있어요. 다른 분들 만드시나? 제가 원래는 이거 아실 텐데 제가 원래는 이거를 좀 나눔을 할까 생각을 했었어요. 다이소 거죠? 제가 또 이런 걸 무늬를 다 모으는 걸 좋아하거든요. 보시면 얘네들이 무늬별로 있어요. 이렇게 무늬가 한 세트고요. 우표도 있었는데 어디로 갔네요? 어디로 갔지? 아무튼 얘하고 얘도 어디 갔니? 다 안 꺼냈나봐요. 이렇게 지금 얘도 하나씩 있어야 되는데 제가 덜 꺼내는 것 같아요. 이렇게 있고 잠시만요. 거참 귀신이 고칼 노릇이네요. 제가 얘를 다 모았었거든요. 이 줄들은 있는 애들 줄있는 애들끼리 땡땡이들끼리 싹 모았었는데 좀 몇 개가 없어진 것 같아요. 기분 탓인가 지금 얘가 우표도 있었는데 우표도 올라 가버리고 빨간색, 파란색, 하얀색 있잖아요. 아무튼 제가 이렇게 종류를 모아서 얘들을 나눔할까 했었는데 다이소 마트를 되게 싫어하시더라고요. 그래서 혹시 당첨자분이 다이소 마테를 좀 원하신다면 제가 종류를 하나 싹 집합을 해서 그걸로 드리겠습니다. 이상 200영상 마치고요. 진짜 다시 설명해 드릴게요. 추천인 제도고요. 그러니까
제 이뱅을 최대한 많이 홍보를 하셔야 돼요. 받고 싶으시면 최대한 홍보를 하셔야 되고, 그리고 홍보를 할 때 제 영상을 댓글 다실 때 저는 누구누구님 추천으로 왔습니다 라고 댓글을 달으셔야 돼요. 자기가 그냥 이뱅 있네? 그냥 봐보자 했으면 자기 그냥 안 써도 되고요. 누구누구님 추천을 왔습니다 하면 누구누구님 추천을 왔습니다 라고 하시는 게 좋아요. 양식은 그냥 톡띠랑 누구 추천을 왔는지 아니면 내가 스스로 왔는지 그거 여부랑 구독 여부, 좋아요 여부, 성의 글은 필요 없어요. 어차피 성의 글은 굳이 필요하지 않기 때문에. 이상 영상 마칠게요.